โอ้ย หลับลึกแฮงบักห่านี่ เขาเหยียบไปบ่ลุกเว้ย หลับลึกแฮงมื้อนี้ นี่ล่ะเพิ่นงัวหลับลึก โอ้ ระวังเขาเหยียบเด้อ นอนหลับเด้อ ขึ้นมาแต่เช้าเพิ่นเหยียบมันคักเลย ไปหาฮอดเฮือนฮอดซาน ไปหาอยู่บ้าน ลูกหลานขอเอิ้นเชิญชวน ครับ เอา สวัสดีครับ สวัสดีครับ สวัสดีช่องโชคดียูทูบไทยแลนด์นะครับ มาอีกแล้ว มาอีกแล้ว บรรยากาศเป็นไงครับ ไงวันนี้ อ่อน อ่อนบ่ ราคาอ่อนแฮงมื้อนี้ อ่อนคือของคนไทยอยู่บ่ เออ แม่น แม่น เออ เอาใหม่ครับ คนรูปหล่อ พ้อกันประจำนะครับ ก็ไหว้เพิ่นนะครับ เป็นไงสถานการณ์แถวนี้ สถานการณ์อ่อนมื้อนี้ อ่อนแฮง อ่อนแฮง ราคาอ่อน แม่น มาแต่เช้าอ่อนแฮงมื้อนี้ ไปหม่องใดก็มีแต่สวเสว เป็นไงสวเสว มีแต่คนจะขายแต่บ่มีคนซื้อติล่ะ เนี่ย ต้องสั่นละครับ มันอ่อนกันแข็งน่ะ ซื้อปั๊บปั๊บโลด เออ เอา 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 ขอบคุณในร้านครับอ้าย พี่น้องครับ มื้อนี้เป็นวันที่ 5 เดือนสิงหาคม 2565 ครับ ตลาดสี่แยกส้มป่อยมื้อนี้แน่นขนาดคึกคักเป็นพิเศษครับ ตลาดแตกอีกมื้อหนึ่งครับพี่น้องครับ งัวแดงเต็มตลาดเลยครับพี่น้องครับ วัวแดงเต็มตลาดเลยครับ ป๊าด พี่น้อง ยาวจนฮอดต้นทำสา เบิ่งถ่ายบรรยากาศครับ 26 500 ข่าวแจ้งมาว่าช่วงนี้ราคางัวลดเด้อครับพี่น้องเด้อ ลดลงหน่อยหนึ่ง เป็นช่วงที่กลางพรรษาและต้นพรรษาครับ ราคางัวลดลงหน่อยหนึ่งครับผม จากหลายๆตลาดที่สอบถามกันครับ ฝากมาหาจับจองเป็นเจ้าของเด้อครับพี่น้องเด้อ สี่แยกส้มป่อยครับ เดี๋ยวสิพาเขาไปสอบราคาในตลาด ตามผมมาเด้อครับพี่น้องเด้อครับ พี่น้องครับ เปิดโคแม่ลูกตัวแรกเลยเนาะ มื้อนี้ครับ ต้นตลาด มื้อนี้อากาศดีเนาะ บ่ฮ้อนครับ ลูกแม่ลูก ลูกแม่บ่ ลูกผู้ครับผม อ๋อ ลูกแม่ลูก ลูกผู้เด้อครับ นมดีคักแม่ นมดีคักเนาะ ลูกเต้า เต้านมมันเนาะครับ ตัวนี้เนาะ ครับ ลูกผู้เด้อพี่น้อง ลูกผู้นม ลูกกำลังกินนมอยู่ครับ เป็นกำลังต่อราคาอยู่ครับ เดี๋ยวให้เวลาคุยกันก่อน เดี๋ยวเอาสั่งไป ลูกแม่ลูกผู้ โอ้ ลูกเล็วแดงงามเนาะ ฮิวโก้ป่ะ ฮิวโก้ ฮิวโก้ 990 ตัวใดก็ 902 บ่ ตัวไหน จำบ่ได้ ใบมันผมลงเอามา เออ ฮิวโก้ ลุงมันยุบซื้อๆ ป๋า มันเป็นลูก ไปใช้คน ลูกฮิวโก้เด้อครับ ลูกฮิวโก้ 3 เดือน แม่เพิ่นนี่ แม่เพิ่นบวชเนาะ ติดบวชหน่อยหนึ่งเนาะ แข้งขาได้เด้อพี่น้อง แข้งขาดี คอลายๆ นี่ คอลายๆ นี่บักลูก บักบอย สงสัยบ่ สงสัยเนาะ ลูกแม่ แม่นบ่พ่อ ลูกบักบอย ลูกบอยบ่ แม่เพิ่นลูกบอยอุบลเนาะ เออ แม่เพิ่นได้สายพันธุ์บอยอุบล คอลายๆ เพิ่นว่าซั่น พ่อลาวเว้าให้ฟังว่าซั่น เปิดราคาเท่าใดครับ 65,000 เนาะ โอ้ ราคาก็พอฟังอยู่พี่น้อง โคแม่ลูก ลูกผู้เนาะ ผู้ใดมองหาอยู่เพื่อจะเอาเป็นพัฒนาสายพันธุ์ได้ลูกฮิวโก้ครับ เดี๋ยวผมถ่ายลูกแดงๆ ครับ เต้านมแม่อยู่ แม่ลูกดีคักเลย เชื่องดีเนาะ ครับ พวกกำลังเลยลูกสอง เชื่อง เซิ่งแล้วแม่มัน อ๋อ แม่มันขึ้นแล้วบ่ แม่เพิ่นเซิ่งเลย เพิ่นว่าซั่น เซิ่งควบคุมตัวบ่ คุมตัวบ่ ครับ คุมตัว อ๋อ แต่ว่ายังบ่ทันมั่นใจว่าติดบ่ติดเนาะ ครับ ลูกเพิ่นจักเดือนล่ะ ลูก 3 เดือนกว่า เข้า 4 เดือน กว่า โอ้ ถ่ายครบตัวนี้เห็นชัดเลยครับ บรรดานายฮ้อยเพิ่นก็กำลังต่อกันอยู่ มื้อนี้นั่นขนาดเนาะ ราคางัวเป็นไงช่วงนี้พี่ ราคางัวก็ลง ลงๆ เลยเนาะ เออ ได้ยินเนาะพี่น้องเนาะ ราคาลงหน่อยหนึ่งเนาะ เออ ผู้ใดมีเงินก็มาซื้อเก็บเข้าคอกไว้ออกพรรษาเนาะ เอาฝากเบอร์พี่น้องทางบ้านเบิ่ง 093 093 056 056 9698 9698 ครับ งัวอยู่ไสครับ งัวอยู่ท่าตูมสุรินทร์ ท่าตูมสุรินทร์เนาะ เออ พี่น้องครับ มักกะจั่งโทรมาเนาะครับพี่น้องเนาะ มักกะโทรมาครับ ราคายังต่อได้อยู่เนาะ ครับผม เออ อ้าว ครับ ขอบคุณหลายครับผม ห้อยหยังเนาะ ลืมชื่อถาม ห้อยป๋อง ห้อยป๋องเนาะครับ มื้อนี้มาจักโคมมื้อนี้ เอามาสองโคม ขายไปละ ครับ โอ้ มาแต่เช้าเลย เอา ให้มานำกันครับ มื้อนี้ครับ เปิดตัวแรก โคมแรกเลย นี่ครับ หัวตลาดครับ เปิดงัวมาแต่ทางเครื่องในครับผม งัวเจ๊แต๋ว เพิ่นเอามาสี่ตัวมื้อนี้ครับ เพิ่นเอามาสี่ตัวมื้อนี้ครับ ใส่ละพี่ นี่ก็แม่นเนาะ แม่นครับ ตัวนี้ 31,000 ครับ ตัวนี้ 31,000 บ่ ครับ เออ จากทายยากหน่อยหนึ่งพี่น้องเด้อ ตุ้มปัญหาเนาะ มันบ่ได้เป็นลำปีนี่ มัน เป็นหยังนะ อันคล้ายๆ เป็นขี้ ขี้กระต่อน ขี้เกลื่อน ขี้เกลื่อนบ่ ขี้เกลื่อน เออ เชื้อรา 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 บ่แม่นลำปีเด้ ท้องว่างบ่ ท้องว่าง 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 งัวเฮาบ่ได้แข้วอยู่ บ่ทันมีแข้วบ่ แข้วเฮาก็โลน บ่นี่กำลังขึ้นอยู่ พร้อมสมเลย พร้อมสมบ่ เออ ตัวนี้เปิดเท่าไหร่ก่อน เปิดไป 31,000 31,000 เนาะ เอ๊ะ ความสูงนี่ประมาณ ได้วัดเอาบ่ 140 140 บวกเนาะ เออ เอาพี่น้องเด้อ หน้าเชื่องๆ นี่แหละครับ เชื่อง เชื่องๆ มาที่นี่ แม่นี่ล่ะ แม่สาวน้อยเนาะ 24 ครับ เออ 24 จะจ่อยหน่อยหนึ่งเนาะ ขาดน้ำเลี้ยงเนาะ ครับ ขาดน้ำเลี้ยงไป 24,000 ครับตัวนี้ครับ โอ้ย ไปเร็วๆ พี่น้องครับวันนี้ เอา ไล่ไป แม่เฒ่านี่ล่ะ แม่ แม่นี่บ่ แม่สี 26 26 ครับ 26,000 เนาะ แยกลูกมันออกแล้ว อ๋อ แยกลูกบ่ ครับ ตัวนี้ แม่มัน 26 26,000 เด้อ มา เดี๋ยวโทรมาสิขอเบอร์เราให้ครับ ตัวนี้แหละครับ ตัวนี้ก็ 26 คือกัน 26,000 เนาะ ครับ สรุปคือแม่สีจำปาเนาะ ครับ สีจำปา 26,000 สาวน้อยตัวนี้บ่ 26 คือกัน 26 คือกันเนาะ ครับ แม่นี่ล่ะ 31,000 31,000 โอ้ บ่แพงพี่น้อง ส่วนมากเป็นงัวแม่เนาะ ครับ งัวแม่ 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 ของยายแต๋วเด้อครับ ยายแต๋วโพนทรายเครื่องในครับ เออ ผมพลาดมาสองนัดแล้ว บ่ได้ถ่ายให้เรา มัวแต่ไปด้านหลัง มื้อนี้เปิดหน้าคลิปเลย หน้าตลาดเลยมื้อนี้ เออ เพิ่นเอามาสี่โตเนาะ สี่โคมมื้อนี้ บ่ได้บ่ เอาฝากเบอร์มาทีนี้ 063 063 507 507 9240 9240 สถานการณ์งัวเป็นไงอ้ายมื้อนี้ มันขึ้นหรือลงตัวนี้ ก็คือเก่ามันนั่นล่ะ ปกติเนาะ ปกติ ปกติ ผมว่ามันสิลดลงหน่อยหนึ่งเด้ ถามเป็นหลายเจ้าแล้ววะ แล้วแต่คนฮ้องเนาะ แล้วแต่ แล้วแต่ เออ ครับ แล้วแต่คนมักครับ มักก็จั่งโทรมาเด้อพี่น้องเด้อ งัวยายแต๋วอยู่โพนทรายครับ ระดับในห้อยปานนี้แล้ว สี่โตเรียงกันละสาบเลย เฮ้ย ขอกันแค่นั้น บ่ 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 เจ้าก็อีมูนก็ให้ ไป ซับกันมากกับว่าจับ มันคือตื่นเด้อพ่อ เป็นหยังคือตื่นเด้อ ตื่นคนบ่ ตื่นคนเนาะ เปิดไลฟ์ไปแล้วเหรอพ่อ แม่ลูกบ่ ครับผม ไปแล้ว ไปแล้วพุ่น ใส่ลูกไม่ใส่ ลูกไม่ใส่ พ่อลูกอยู่พี่ เปิด 60,000 ครับตัวนั้นเด้อ ขายยากหน่อยหนึ่ง ไปบ่ลูก ลูกแม่เนาะพ่อเนาะ ครับผม ลูกใดนึง 3 เดือน ลูกแดงๆ 3 เดือนบ่ แดงๆ ครับผม อลังการ บ่ ลูก แม่สมบักหยังบักสลัดเขาเอาไป สายพันธุ์ สายพันธุ์ สมเหรอ ฮะ สมเลยแม่มัน แม่นี่ท้องว่างบ่ สมแล้วบ่ สมแล้ว โอ้ แม่เพิ่นสมแล้วเด้อครับเด้อ โอ้ แดงงามแฮงตัวนี้ เป็นงัวไทย ประมาณงัวไทย สิใหญ่ก็บ่ใหญ่ สิกลางก็บ่กลางครับ เนาะ สิใหญ่ก็บ่ใหญ่ สิกลางก็บ่กลางนี่เนาะ แต่แดง แดงงามดี ให้ลูกงามครับ ให้ลูกงามอยู่ครับ ว่าแม่นบัก แม่น SK ป่ะ บ่ ใบเกิดก็มีแดงอลังการ ตัวนี้ยังบัก 31 ตัวใด นี่ตัวนี้ ตัวนี้ SK 31 บ่ เดือนเดียวนี่ ตัวนั้น 3 เดือน โอ้ ตัวนี้เท่าใด คมนี่เท่าใดเขา 60,000 60,000 เนาะ แล้วคมแม่นี่ล่ะ 60,000 คือกัน คมละ 60,000 ครับ เขาท่าอยู่ครับพี่น้องเนาะ เออ เครื่องละ เครื่องแม่ละงามเนาะ เออ 60,000 นะพี่น้อง แต่ว่าลูกนี่บ่ฮู้เนาะ บ่รู้บักใด บักแดงอลังการ แดงอลังการบ่ เออ ใบก็มี โอ้ นางนมดีเลยพี่เนาะ หางพี่เบิ่งหางเบิ่ง นมงามเลยครับ นมงามเนาะ รังนมเนาะ ดอกปะ โอ้ งามงาม หางบ่ดอกเด้อพี่น้องเด้อ เอ้ย งัวไทยกลางบ่พี่ เนี่ย ไทยกลางบ่เอิ้นนี่ เออ ไทยกลางนั่นน่ะ ได้บ่ลุง ได้บ่ บ่ บ่ได้ บ่ได้แล้ว มึงก็ว่านะ มาผมมาเด้อ ต่อกันอยู่ครับ กลัวไม่ได้บาทเติมบ่ เล่ม 5 เล่ม 10 ไป มีอันอยู่เด้อ เอ้า ที่นี่ฝากเบอร์โทรศัพท์หน่อย มีเบอร์โทรศัพท์บ่ ของพ่อไหม พ่อใหญ่เบอร์โทรศัพท์ เบอร์เท่าไหร่ เบอร์เจ้า ลุง มองเอาเงิน โอ้ย เดี๋ยวเราต่อราคากันอยู่ครับ แป๊บหนึ่งครับ นี่แหละครับ นี่นะครับเด้อ ไอ้แม่นี่ แม่เมื่อกี้ครับ ลูกเพิ่นตัวนี้เพิ่นเปิดราคา 60,000 เป็นราคาฮ้อง ตอนนี้ท้องผสมบ่เนาะ สมบักมิสเตอร์อเมริกาบ่ เออ โอ้ สายพันธุ์นอกเด้อ กะกามปูฟาร์มเด้อ มิสเตอร์อเมริกา นั่นมือสมเขา วันที่ 18 กรกฎาคม เออ คาดว่าสิกำหนดคลอด 3 พฤษภาคม 66 บ่ต้องประกันมันดอก เออ 60,000 ครับ ราคานี่ ราคายังต่อกันได้อยู่ครับ โอ้ น้ำหลอด 800 บาทเลยครับ หลอดหนึ่ง 3 เดือนนะพ่อ ผสมแล้ว ผสมมา 3 เดือนแล้ว ครับอยู่ ครับอยู่ อ่ะ เก็บไว้ เก็บไว้ เปิด หางขาด เปิดงัว พ่อดาราเนาะ พ่อดาราบ้านใดครับ พ่อดาราบ้านโนนสวรรค์ โนนสวรรค์อยู่ ตำบลทุ่งหลวง หมู่ 5 ตำบลทุ่งหลวง อำเภอสุวรรณภูมิ สุวรรณภูมิ จังหวัดร้อยเอ็ดเนาะ แม่ลูก แม่ลูก ลูกแม่ ลูกแรก พวกแม่ลูก ลูกแม่เนาะ 65,000 ที่ว่าซื้อแม่พันธุ์ไปเลี้ยง หางเพิ่นนี่หมากัดเนาะ หางตุ้นหน่อยหนึ่ง หมาแหน หมาแหน บ่ดอก หางตุ้น หมาแหน เออ บ่เป็นหยังครับ กระโปรงดอก เดี๋ยวกระโปรงใหม่ เออ นมงาม กินนมมาขาด เป็นงัวไทย ไทยใหญ่ ไทยใหญ่บ่ เออ ไทยใหญ่ บามัน ได้ลูกจักโตแล้วพ่อ เดี๋ยวลูกแรก ลูกแรกบ่ เนี่ย ลูกแรก พ่อไล่มันออกมาเบิ่ง จุ่งออกมาเบิ่ง ผมเข้าไปเดี๋ยวมันจะเต้าผมนะ พ่อดาราอยู่สุวรรณภูมิครับ ลูกบักใดพ่อนี่ ลูกตัวนี้ ลูกบักใด สายพันธุ์หยังนี่ลูกเพิ่นนี่ KF68 บ่ KF68 ครับ ลูกมันครับนี่ ลูก KF68 ย่านเขาเห็นลูกมัน อ๋อ เออ ลูก K68 นี่ ข้อดีของเพิ่นคือหนังหนาตัวแดงครับ เออ 68 หนังหนาตัวแดง โครงสร้างดี แต่ว่าข้อเสียเพิ่นสิขาเพิ่นสิน้อยเด้อ K68 ขาเพิ่นสิจ่อยหน่อยหนึ่ง เออ มันได้ K68 มันหักลูกมันก็หยังนี่ แม่นบ่ โอ้ย ผมก็ ไปอยู่มาบ่สนเด้ล่ะ มันก็แต่เต่ากันเด้อย่านกันน่ะเนาะ เออ มันย่านเฮาลูกมัน แม่ แม่ละงามเนาะ โอ้ นมงาม นมใหญ่เด้ นมงาม นมงามครับ นมใหญ่ครับ ลูกตัวแรกครับ โอ้ น้ำลางแม่เรางามเลย ยาวฮอดภาพหน้าเลย ลูก K68 หลายปานใดล่ะพ่ออยากได้ ฮะ คุณพ่อ หลายปานใดตัวนี้ บ่ ตัวนี้ 65,000 สอง ฮะ 65,000 อยากได้เนาะ พี่น้องอยากได้ราคา 65,000 ครับ ต่อรองกันเอาเด้อครับพี่น้อง ถ้าผู้ใดต้องการสนใจ K68 ตัวนี้แม่นบ่ เอาตัวต่อไปเด้อ อันนี้แม่สาวแม่น้อยเนาะ อันนี้ลูกบักใดนี่ ฮะ 55,000 ตัวนี้ 55,000 เนาะ K31 โอ้ สายพันธุ์ดีครับ KF31 เออ KF31 เนาะ มีใบมีหลอด แข้งขาดีครับ ระหว่าง KF31 กับ 68 นี่ KF31 ขาเพิ่นสิงามเลยครับพี่น้องครับ ขาสิงาม พับดี แต่ว่าโครงสร้างสิกินกันอยู่แค่ขาครับ 68 นี่สิขาน้อยกว่า KF31 สาวเนาะ จักเดือนละพ่อ จักเดือนละ 7 เดือนกว่าเนาะ 7 เดือนกว่า นมงาม ไทยขนมมึง คอดำ ขาบวดหน่อยหนึ่งเนาะ ขาติดบวด ท่ายืนสง่าผ่าเผยครับ งามเด้อตัวนี้เด้อครับ บักเคต้องหัวยกคือตัวอ่าง เออ ขาตรงดิ่งเนี่ยนะ ตระกูลเคเอ็มนี่ขาจะตั้งตรงเด้ ตั้งตรงเลย 90 องศาครับ ได้พ่อใหญ่ สายพันธุ์ดีครับ มีใบมีหลอดเนาะ โทรมาเลย โทรมาเลย เอาฝากไว้ว่าที่นี่ มีแม่นี่ว่ะ เอามีอีกบ่ สงสัยแม่นี่เขา ใส่ใส่ นี่ 55 นี่ แม่ม่าน เอาแม่นม่านแล้วบ่นี่ เออ มาแล้ว ตัวทองได้นี่ 55,000 นี่ ตัวทอง ตัวนี้ 55,000 บ่ ลูกตัวที่สาม ทองสาม ทองที่สามบ่ แม่น ทองบักใดครับ ทองบักเค 68 เค 68 เนาะ อ๋อ ตระกูลนี่สายพันธุ์ดีเด้อพี่น้องเด้อ ว่าไม่ใส่หรอพ่อ งัวมาสุวรรณภูมิ สุวรรณภูมิครับ สนใจติดต่อโทรมาเลย แข้งขาไหลเนาะตัวนี้เนาะ ลูกตัวเท่าใดในท้องเพิ่นนี่ ตัวที่สาม ตัวที่สามอ่ะ งัวจักปีเหรอพ่อนี่ งัวอายุเท่าไหร่ล่ะนี่ งัว 6 ปีกว่า โอเคได้อยู่ครับ 6 ปีกับประมาณลูกที่สาม ในท้องลูกบักเค 68 เนาะ ตรวจผ่านแล้วบ่ท้องเพิ่นนี่ ผ่านแล้ว ผ่านแล้วบ่ ไอ้แขกแขกก็เอา ไม่อย่างแขกคือเอา ฮะ มันมาลูกนี่เราเอา โอ้ แม่ใหญ่แห้งอ่างดีอ่างลึกเด้อพี่น้องเด้อ ลึกแห้งเพิ่นนี่ ขาใหญ่ แข้งขาใหญ่ แม่เป็นงัวไทยใหญ่บ้านเฮาหน่อยๆ เนาะ เออ แม่นบ่ เออ เขาสว่างดี เกิดหยังกับเขาแบบนี้ โทรมา เขาดวดบ่ เออ เขาดวด เขาดวดเนาะ เออ เพิ่นเขาอุ้มบาทเลย เขาดวดเลยเนาะ เออ โทรมา ให้ลูกให้ไป นมงาม นมสี่อัน นมสี่พี่น้อง เออ นมสี่ บ่มีติ่งมีเบี้ยว บ่มีติ่งมีเบี้ยวเนาะ เปิดเท่าไหร่ตัวนี้ อยากได้ โทรมาเรา 55 55,000 บ่ เออ พี่น้องครับ ต่อรองได้ ได้ยินเนาะพี่น้องเนาะ 55,000 ราคาต่อรองกันอยู่เนาะ มีรถรับส่งพร้อม ส่งฟรีบ่ ส่งฟรี ส่งฟรี เออ สนใจโทรมา ครับผม อ่ะ ฝากเบอร์ไว้ที่นี่ 06 06 303 303 27 27 324 324 โทรมาเลยตามเบอร์นี้เลยครับ พ่อหยัง พ่อหยัง เออ พ่อตาลา พ่อตาลาอยู่สุวรรณภูมิเนาะ ให้มาได้พ่อมื้อนี้ครับ จักหน่อยเดี๋ยวผมลงคลิปให้แล้วก็เดี๋ยวสิมีคนโทรหาอยู่ดอก คิดว่านะ โทรมาเลย ดีก็ซื้อแม่หมันไปเลี้ยง เอา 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 โอ้ พลาดคลิปใหญ่เลยครับ เกือบได้ เกือบได้ ว้าว เสียค่าดองเด้อ บัดนี้เด้อ เสียค่าดองเด้อ ถืกแล้วเมื่อกี้ ถืกบ่ เมื่อกี้เขาบ่ เมื่อกี้เขาบ่ บ่ ว้าย เอาไม้เบิ่งหน้าพอ โอ้ย ม่วนครับ ห้ามื้อนี้ครับผม ผู้อาวุโสประจำสนาม พ่อใหญ่มีคือเก่าครับ ครับ ครับ เอา พรีเซนต์พ่อใหญ่ 38 ครับ เอา งัวเจ้าพรีเซนต์เบิ่ง งัวเจ้า ลักษณะแบบใดเนี่ย มันบ่เป็นหยังเลย มันก็เขาว่ามีลูกมีเต้าแล้ว เออ สีแดงเครื่องดำครับ สีแดงเครื่องดำบ่ จะเป็นไงต่อไป โก้ครับ บ่เป็นหยังครับ เพราะว่ามันติดแล้ว แต่ผมก็ว่ามันม่าน ผมจังซื้อมาครับ ซื้อมากันเหรอพ่อ ครับ พ่อจะเปิดหลายปานใด โอ้ 38 ครับ 38,000 ครับ ในท้องนี่ม่านแล้วเนาะ เขาว่ามันม่านแล้วครับ เขาว่ามันม่านน่ะเนาะ ครับ ผมขายลูกมันไปแล้ว โอ้ มักจังเอาครับ ตัวดีครับ ผสมในบ้านบ่ สมโตอยู่กับบ้าน สมโตอยู่ในบ้าน ครับ 38,000 ครับ จูงยางเบิ่ง จูงยางมานี่เบิ่งหน่อยหนึ่ง ย่างเบิ่ง ย่างให้เขาเบิ่งนะ เออ พี่น้อง ท้องบักใหญ่อักลากเลยเด้อพี่น้อง ท้องย้อนละไดนี่ ท้องย้อนละไดนี่ นมดีน้ำลางดีครับ สะดือยาวจนฮอดพับหน้าครับ โอ้ สะดือบ่ขาดเลยเนาะ สะดือบ่ขาด หางยาวเด้อ หางยาวแข้งขา หางยาวดีอย่างหนึ่งคือมันไล่ยุงไล่แมลงกลางคืนเนาะ ครับ เออ พ่อใหญ่บุญมีเพิ่น 38,000 เป็นราคาจากใดบ่พ่อ ยังต่อได้อีกอยู่บ่ ต่อได้ครับ ต่อได้ ต่อได้อีกบ่ ขายลูกไปแล้ว ผมซื้อแม่ลูกมา จักเดือนละท้องนี่ ลืมถาม ผมก็บ่ฮู้แล้ว ผมเห็นว่าแม่ลูก ผมก็เลยซื้อว่ามันเป็นตาเลี้ยงกันแล้ว เอา มาก็จังโทรมาพี่น้องเด้อ ท้องใหญ่เนาะ แต่ว่าสมคมในบ้านเนาะ ครับ ครับ เอาไปที่นี่ฝากเบอร์พี่น้องทางบ้านเบิ่ง มีเบอร์ 093 ครับ 093 036 036 1379 1379 ครบครับ ครบแล้วครับ พ่อใหญ่บุญมี อำเภอยางชุมน้อย ศรีสะเกษ โอ้ ให้หมานพ่อ ให้หมานนำกันเด้อมื้อนี้ครับ ครับ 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 สวัสดีครับ สวัสดีครับ มื้อนี้ไปเร็วๆหน่อยนึง ครับ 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 มักก็จังโทรมาพี่น้องครับ ครับ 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 งัวท้อง แต่ว่าเพิ่นซื้อมา เพิ่นว่าจักเดือนบ่ฮู้ 38,000 เนาะพ่อเนาะ ครับ ครับ โห อยู่ท้อง มีพ่ออยู่นี่ มีท้อง พี่น้องครับ เปิดครัวแม่ลูกเด้อ ลูกเพิ่นนี่ โดยคาดการณ์น่าจะเป็นบัก KF 31 บ่ เบิ่งโครงสร้างแล้วน่าจะเป็น KF เพิ่นก็บ่ ลูก KS นี่แหละครับ บ่ 68 กับ 31 แต่ว่าน่าจะเป็น 31 ครับ ถ้า 68 มันสิออกสีแดงๆ แดงกว่านี้ ประมาณนั้น น่า แม่เพิ่นนี่ท้องว่างเนาะ ว่างบ่ ผสมแล้วครับ แน่ ใส่แล้ว เอาไปเบิ่งน้อง เอาไปเบิ่ง เปิดกลางๆ อีกทีนะ ผสมกับบักอิหยังนี่ บิ๊กโชว์ โอ้ ซื่อปานนักมวยปล้ำเลย บิ๊กโชว์ มิสเตอร์บิ๊กโชว์ 563 ผสมเมื่อวันที่ 28 เมษา คาดว่าสิออกวันที่ 8 กุมภา 66 เด้อพี่น้องครับ บิ๊กโชว์ สายพันธุ์นอกเนาะ แม่นครับ สายพันธุ์นอก สหรัฐ สหรัฐ โอ้ สายพันธุ์นอกครับ ไม่มีเขาแต่กำเนิด ปาดติโท มงคลฟาร์มเด้อพี่น้องครับ อยู่อำเภอจตุรพักตรพิมาน จังหวัดร้อยเอ็ด ได้จักรอบเหรอ ครับ มันก็ สาม ติดแล้วบ่ คาดว่าติดแล้วบ่ ติดแล้วครับ อ๋อ รับประกันเนาะ ครับผม รับประกันเด้อ แต่ลูกคนนี้ผมว่าแม่ไหนเนี่ย ผมว่า KF31 คักว่ะ ครับ ก็สิประมาณนั้น ผมเบิ่งขา ผมว่าทรงขามันใหญ่ ขอขามันใหญ่ แม่นครับ เอา บ่ฟันธงเด้อพี่น้องเด้อ เปิดโคมแม่ลูกเท่าใดครับ เปิดโคมแม่ลูกเปิด 79 ครับ ราคาอยากได้เนาะ 79,000 แม่นบ่ 79,000 อยากได้ยังต่อได้อยู่เนาะ ต่อได้อยู่ครับ ต่อได้อยู่ งัวนี่สูงประมาณ 100 เกือบ 140 เนาะ ครับ ถึงปะ 140 ขึ้นเนาะ ครับ ประมาณนั้นแหละครับ 40 บวก นั่น เห็นบ่ เห็นบ่ จับหางไว้เลย ระวัง ที่ผมเคยมีประสบการณ์นึง ต้องแอบข้างๆ สินะ แม่นครับ เกือบถืกซะแล้วเมื่อกี้ 69,000 เนาะ ราคาอยากได้ครับ 79,000 79,000 ราคาออกที่ลูกเด้อพี่น้อง ราคาออกที่ลูก ซื้อหนึ่งได้สาม เอ้ย ซื้อสองได้สาม แม่นครับ 79,000 ก็ราคาพอฟังอยู่ครับ ครับ ต่อรองได้ ต่อรองกันหน่อยเนาะ แม่น ต่อได้เบิดมื้อเนาะมื้อนี้เนาะ ครับ ต่อได้เบิดมื้อครับ เออ งัวมาตั้งแต่ งัวมาใสล่ะครับนี่ งัวอยู่ไอ้บ้านตะโกนนี่ครับ ตะโกนบ่ แม่นครับ บ้านตะโกน อำเภอ เมืองจันทน์ อำเภอเมืองจันทน์เนาะ ครับ เอาบัดนี้ฝากเบอร์ เอา 082 ครับ 082 123 123 6391 6391 ครับผม นายฮ้อยหยังเนาะครับ โลครับ นายฮ้อยโลเนาะ อยู่ตะโกนเนาะ ครับ แม่เราโครงสร้างดี มันใหญ่เห็นบ่ แม่นครับ มันใหญ่ ให้ลูกมา มันสิได้เปรียบเด้ แม่น แม่มันสูงนำ ครับ ขาดน้ำเลี้ยงหน่อยหนึ่งเนาะ ครับ เอาไปใส่หญ้า ไปใส่หญ้า ใส่หญ้าหยัง เอาให้หมานกันมื้อนี้น้องครับ ครับผม ครับ แม่นี่ 45 เนาะ ครับ ลูกก็ที่เหลือเนาะ ครับ 45 กับเป็น 30 30,000 เนาะ ครับ ลูก 30,000 แม่ 45 เพราะว่าแม่เป็นท้องเด้ ครับ เป็นท้องกับบักบิ๊กโชว์ เออ พี่น้องมักก็ยังโทรมาครับผม 19,000 เนาะ ตัวนี้เนาะ ตัวน้อย ตัวน้อย ลูกสาวเนาะ เป็นลูกสาว ปีกว่า ปีกว่าบ่ เออ ผู้ใดอยากได้ก็เป็นแม่พันธุ์อนาคตข้างหน้าก็ เออ เจ้าน้อยก็เป็นแม่พันธุ์ เจ้าน้อยก็ขึ้นใหญ่ขึ้นสาวเนาะ ก็ได้งัวไปเลี้ยงไว้อยู่ ก็ใจเย็นๆ พอไม่ได้ ซื้อการลงทุนเนาะพ่อเนาะ เออ อนาคตข้างหน้าซื้อการลงทุนไว้ 19,000 อ่ะพ่อ 19,000 ลอง 19,000 ก็มาอีกตัวมื้อนี้ ใส่ ใส่ ตัวหนึ่งครับ เป็นตัวหนึ่งนะ มีใส่อีกตัวหนึ่ง ขายไปแล้ว ขายไปแล้วบ่ เออ ตัวนี้ 19,000 เนาะ เอา แล้วฝากเบอร์เบิ่ง เบอร์ของบ่ได้ถือ ลูกสาวเนี่ยแหละครับ บ่ เอาละ หมู่เจ้าอยู่ไส หมู่เจ้ามานำกันอยู่ไสล่ะ นี่เด้ พ่อมานำกันบ่นี่ เบอร์ใช้บ้าน ใช้เบอร์งานร้าน ได้แต่ 4,500 บ่เป็นหยัง 19,000 19,000 เบอร์ใดอะ เบอร์ใดพ่อ เบอร์ใด 093 093 490 490 2088 2088 เออ ราคา 19,000 นะพ่อเนาะ เออ 19,000 เด้อพี่น้อง มักก็จั่งโทรมาเด้อครับเด้อ 19,000 เอา นี่นำเบอร์ตัวนี้ล่ะ ว่ากันนำเบอร์นี่ล่ะ เออ เปิดโคมแม่ลูกครับ ลูก 77,000 เนาะ ลูกเพิ่นนี่บักใดนี่ สมบักใดมา ปีศาจ ปีศาจแดงบ่ โอ้ย สมชื่อปีศาจแดงครับ ปีศาจแดงรัตนบุรี ลูกจักเดือนละพี่ ลูกอายุจักเดือนละลูกเพิ่น ซื้อมาเนาะ ผมคิดว่าน่าบ่เกิน 3 เดือนนะ 3 เดือน 4 เดือนเนาะ 4 เดือนนี่แหละครับ ลูกปีศาจแดงครับ ลูกอายุประมาณบ่เกิน 4 เดือน แม่เพิ่นนี่เป็นงัวแดงคือกันเนาะ เปิดเท่าใดพี่ ลืมถาม 70,000 ฮะ 70,000 เท่าใด ฮะ 78 78 เป็นราคาฮ้องอยากได้เด้อครับ 78,000 78,000 ลูกแม่ครับ โคมแม่ แม่ลูก ลูกแม่ แม่ลูกแรก แม่ลูกแรกบ่ ครับ ว่า ออกจากตัวหน่อยนะ โอ้ย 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 เดี๋ยวนะ ลูกแม่แม่ลูกครับ โอ้ย นี่แหละครับ ถ่ายสนามบ้านส้มป่อยต้องใส่ความสามารถพิเศษครับ ของหน้าของหลังอยู่ โอ้ แม่ละโครงสร้างดีเด้นี่ งามเนาะ นมสี่ครับ น้ำล่างดี เปื้อนขี้หน่อยหนึ่ง ไปล้างเอาเด้อครับพี่น้องเด้อ จักได้ นมสี่เนาะพี่เนาะ สะดือเรายาวจังหน่อยพับได้นี่ โอ้ สะดือขาดหน่อยหนึ่งเด้อ ขาดหน่อยหนึ่งครับ ขาดบ่ขาดไม่ได้ขาดตัว เออ เป็นแนวนี้เนาะ จักจ้อยหน่อยหนึ่ง เพิ่นให้ลูก ให้นมลูก สมแล้วบ่นี่ ยังครับ ยัง ยังบ่ขึ้นบ่ เป็นลูกแรกเนาะ เออ ลูกแรกผสมปีศาจแดงครับ ลูกแม่แม่ลูก 78,000 เป็นราคาจากฮ้อง เป็นค่าฮ้องอยากได้ ราคานี่ต่อได้อยู่เนาะพี่เนาะ ครับ ครับผม ต่อได้ ต่อได้ งัวมาใส่อะพี่ งัวจากยางซุ่ม ยางซุ่มหน่อยคือเก่าครับ เบิ่งแข้งขาแล้วครับ ครบทุกอย่าง ครบทุกอย่างเด้อ เอาฝากเบอร์ไว้ที่นี่ครับ ฝากเบอร์ให้พี่น้องทางบ้านเบิ่งโทรศัพท์ เอาเบอร์ไว้เพิ่นนี่ 098 098 575 575 5383 5383 พ่อหยังครับ พ่อตู่วัดผักขะ พ่อตู่วันบ้านผักขะ อำเภอยางซุ่มน้อย มาจักโตพ่อมัน แม่นบ่ตัวบักเหี่ยวอยู่นี่ เอาตัวเดียวแม่น ตัวดีละ เออ คมนี่เนาะ เออ พี่น้องมักก็จังโทรมาเด้อครับเด้อ โอ้ ยาวเนาะ ยาวว่าประมาณ 2 เมตรกว่าได้นี่ เมตรกว่า เกือบ 2 เมตร สูงนี่ว่าประมาณ 145 ขึ้นครับ ลูกปีศาจแดงครับ พี่น้องมักก็จังโทรมาครับผม ลูกปีศาจแดง รัตนบุรี ลูกแม่ หน้าตาดี หน้าตาดี สวยๆ ครับ อนาคต สดมากเลยครับ อนาคตแม่พันธุ์ครับ สายพันธุ์ปีศาจแดงทางรัตนานี่เพิ่นสิให้ลูกแนวนี้แหละครับ สีแดงๆ เนี่ย เอาให้มานำกันมื้อนี้ครับผม สวยๆ ผ่านๆ ตัวนี้ผ่าน เขาซื้อหลายปานใดนี่ เกือบ 40,000 แล้วครับ ตัวละ 20,000 บ่ ครับ งัวผู้เนาะ ครับ โอ้ ตัวละ 20,000 ไปแล้วครับ งัวเถิก นายฮ้อยภาคกลาง ตุ้งสุดเลย